상당히 높은데. 이 몇 미터나 될까요, 이게? 우와. 30m, 25m, 30m 된다고. 30m, 25m, 30m. 와. 잣 따라왔습니다. 잣. 산에 잣 따라왔습니다. 장대. 이게 승조기라는 거예요? 승조기. 승조기. 와. 형님께서 장대를 펼치고 계십니다. 장대가 한 10m 되는 거예요? 15m. 15m. 12m. 장대 길이가 12m. 오늘 날따람지 형님께서 나무에 올라가고 계십니다.
이게 나무 위에서도 청설모가 먹어요? 이 반 깎아본 게 있네? 야, 이게 먼저 떨어진 거하고 막 근거리 안 가네. 예? 떨어져 있는 거는 예. 색깔이 확 난다고. 응. 청설모가 나무 위에서도 먹어. 비가 오는 관계로다가 첫수 비가 내립니다. 비가.